ระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊วรองค์องค์ สาธุ สาธุ วันนี้ขอยกมือจิ้มนิ้วไหว้สาเน่อ ป้อจ๋ารย์ป้อหนานนะครับ ได้มาอู้มาจ๋ากับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ตี้ขึ้นสถานีวิทยุพระพุทธศาสนาและวัฒนธรรมครับ วันนี้ก็เป๋นแถมวันนึ่งตี้ป้อหนานป้อจ๋ารย์นะครับ ได้มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ ปื้นบ้านล้านนา ฮีตกองของบ่าเก่า ของดีตังหลายในปื้นบ้านล้านนาของเฮานะครับ วันนี้ก็จะได้มาสาธยายนะ เรื่องราวฮีตกองของบ่าเก่าเนาะ วันนี้ก็เป๋นมื้อจันทร์วันนี้ เป๋นปี๋วันเดือนยามตี้เปิ้นเลี้ยงผีเจ้าตี้เจ้าตางตังหลายเนาะ ผีตังหลายในปื้นบ้านล้านนาของเฮา โดยเฉพาะเดือน 9 นะ ครูบาอาจ๋ารย์ต้านเจ้าหลายต้านหลายคน เปิ้นก็เลี้ยงครูพ่องนี่เนาะ ครูซอก้านะ ครูซอนี่เปิ้นก็ไปเลี้ยงเดือน 9 นะ เลี้ยงเดือน 9 เลี้ยงไก่ เลี้ยงไก่ต้ม เลี้ยงหัวหมูตังหลายนะ อันนี้ก็เป๋นประเพณีพิธีกรรมปื้นบ้านล้านนาของเฮานะครับ ตี้เฮาได้ปฏิบัติก๋านกั๋นทุกท่านทุกคน เฮาบ่ละฮีตกองของบ่าเก่าเนาะ ครูซอ ครูปี่ ครูฟ้อนลาบ ครูเจิง ครูหยังตังหลายนะ ตลอดเถิงเจ้าทรงเจ้าเข้าผีตังหลายนี่ เปิ้นก็มีครูบาอาจ๋ารย์ของเปิ้น เปิ้นก็เลี้ยงผีนะ ปื้นบ้านล้านนาของเฮานี่มีหลายอย่าง วันนี้ป้อหนานจะอู้ฟังเนาะ เรื่องของก๋านประเพณีตี้ว่าเฮาจะเลี้ยงผีปู่ย่าเนาะ ผีปู่ย่านี่ก็เป๋นผีบรรพบุรุษของเฮานั่นแหละ ผีปู่ย่าต๋านายนะ เดือน 9 นี่เปิ้นก็เลี้ยง เดือน 9 ออกก็ได้ เดือน 9 แฮมก็ได้นะ เปิ้นจะเลี้ยงผีปู่ย่านะ เปิ้นจะป่าวบอกทั่วปี้น้อง วันศุกร์วันเสาร์นี่เน่อ วันเสาร์นี่จะเลี้ยงผีปู่ย่าเน่อเนี่ย เอาไก่มาคนตั๋ว คนตั๋ว คนกู้ก็ได้ คนตั๋วก็ได้เนาะ เจ้าเฮือนตี้ไหน ลูกหลานต่างเต้าต่างใดก็เอามาฮอมกั๋น ไก่ต้มนะ ฮอมข้าวตอกดอกไม้นะ เปิ้นก็เอามาฮอม แล้วก็ยกยอไหว้บรรพบุรุษนะ เปิ้นฮ้องว่าเลี้ยงผีปู่ย่านะ เลี้ยงผีปู่ย่านะ วันเลี้ยงผีปู่ย่านี่มันจุ่มนุมกั๋นลอ ผีปู่ย่านี่เลี้ยงได้สองสามอย่างก่อนนะ ประเพณีเดือน 9 เปิ้นก็เลี้ยงเนาะ สมมุติว่าจะแต่งงานเอาผัวเอาเมียเนี่ย ก็เลี้ยงเหมือนกั๋น เลี้ยงผีปู่ย่า เวลาลูกหลานจะแต่งงาน จะไปเอาลูกเอาผัวตังใดนะ จะได้ลูกเขยใหม่ ลูกจายใหม่ ลูกใป๊ใหม่นะ เปิ้นจะเอาหัวหมูเนี่ย มาเลี้ยงผีปู่ย่านะ มาไหว้มากราบว่า เออ ผู้จายคนนี้เป๋นลูกอ้ายหลานจายแล้วเน่อ จื้อนี้จื้อนี้ เป๋นผัวอีน้องนี้เน่อ ได้มากราบคารวะผีปู่ย่าต๋านายละ วันนี้ก็เอาเป๋น คนไทยเปิ้นฮ้องหยังก็ป้อดองแม่ดองนี่นะ เป๋นปี้เป๋นน้องกั๋นอี้นะ เป๋นผัวเป๋นเมีย เป๋น อันนี้เปิ้นก็มาขึ้นผีปู่ย่านะ บางท่านบางตี้เปิ้นก็เลี้ยงด้วยหมู หัวหมูนะ เวลาเลี้ยงหัวหมูเนี่ย เปิ้นจะหื้อมีครบหมด ป้อแม่ปี้น้องท่านฟัง สมมุติว่าจะเอาผัวเอาเมียอี้นะ เปิ้นหื้อมีครบอะ หัวหมูนี่จะต้องมีตี๋นตังสี่ตี๋นนะ แล้วก็มีหาง หางหมูนะ ตี๋นหมูสี่ตี๋น เครื่องในมันมีตับ มีปอด มีไส้ มีหยังตังหลายนี่ เปิ้นจะเอามาหื้อมันครบชุด แล้วเปิ้นจะเอามายื่นมาโยงผีปู่ย่า เวลาจะเลี้ยงผีปู่ย่า เอาผัวเอาเมียนี่นะ เนี่ย อันนี้ผีปู่ย่าต๋ายายของเฮา ในปื้นบ้านล้านนาของเฮานะครับ แหมอันนึ่ง เวลาสมมุติว่าลูกหลานต๋านเต้าบ่สบาย เปิ้นก็ไปขึ้นผีปู่ย่าเหมือนกั๋นนะ ไหว้ว่า เออ ผีปู่ย่า บ่าเดี่ยวนี้ไอ้นี่มันบ่สบายเน่อ มันเจ็บ มันไข้ มันป่วย ก็ขอหื้อหายเน่อนะ เปิ้นก็ไปยื่นไปโยงไปเลี้ยงนะ เวลาคนสมัยแต่ก่อนนี่นะ ป้อแม่ปี้น้องท่านฟัง สมมุติบ้านไหนมีลูกสาวนี่นะ ถ้าสมมุติว่าแม่ญิงลูกสาวคนนั้นน่ะ ไปลักเล่นกับผู้จายนะ มันได้เน่อ ผีปู่ย่านี่ มัน เปิ้นว่า มันจั้งทำหื้อคนในบ้าน คนตี้กระทำนั้น มัน เปิ้นบ่เยียะหื้อ มันจะเยียะคนข้างเคียง สมมุติว่าลูกสาวมีคนนึ่ง โอ้ ไปลักเล่น ไปนอนกับผู้จายนะ ถ้าผีปู่ย่าฮู้เนี่ย มันจะหื้อคนในบ้านนั่นแหละเจ็บป่วยนะ เจ็บป่วยแล้ว ทีนี้เปิ้นจะฮู้ละ เปิ้นจะไปถาม สมัยก่อนนี่เปิ้นจะไปถามไอ้เจ้าทรงอย่างตังหลายเนี่ย เจ้าทรงบอกว่า เออ ลูกหลานสูบ่ดีเลยนะ ลูกสาวสูน่ะ ไปเล่นกับผู้จายน่ะ นั่นแหละ จะหื้อไอ้คนเนี้ยมันเจ็บมันป่วยเน่อ หื้อมาสุมาผีปู่ย่าเน่อน่ะ อันนี้ก็เรื่องของผีปู่ย่านะ ปู่ย่าต๋ายายนะ บ่ได้เน่อ สมมุติว่าลูกจะไปฮับงานราชก๋านตี้กรุงเทพฯ เปิ้นก็บอกผีปู่ย่าเหมือนกั๋นนะ ยื่นยงบอกผีปู่ย่าต๋ายาย ผีบรรพบุรุษว่า เออ ไอ้น้อยเน่อ มันจะไปเยียะก๋านทำงานปู๊นน่ะ รัฐสภาปู๊นน่ะ ขอโดยคุ้มครองฮักษามันเน่อนะ เปิ้นก็บนผีปู่ย่า บอกผีปู่ย่าเหมือนกั๋นนะ อันเนี้ยประเพณีเดือนเก้าเป๋นเยียะ ป้อแม่ปี้น้องต้านฟัง เปิ้นจะเลี้ยงผีปู่ย่านะ ปู่ย่านี่ก็ผีบรรพบุรุษของเฮานะ เปิ้นจะเอาไก่เอาหยังมาเลี้ยง เขาดอกไม้ ผลหมากรากไม้นะ มาจุ่มนุมกั๋น มาเลี้ยงผีปู่ย่านะ เลี้ยงผีปู่ย่า แล้วอู้เถิงเรื่องตี้ว่า ตี้เปิ้นเลี้ยงผีโต ต๋อนตี้ว่าจะเอาผัวเอาเมีย เปิ้นเอาหัวหมูมาเลี้ยงนั่นนะ เวลาเลี้ยงเสร็จเนี่ย เปิ้นจะกกนะ เปิ้นจะตัดหัวหมูนั่น แบ่งไปคนน้อย คนน้อย คนน้อยนะ ตึงตี๋น ตึงหัว ตึงหูมันนะ เปิ้นจะผ่าหมดละ แล้วเอาไปเป๋นคนน้อย คนน้อย คนห่อ คนห่อนะ เอาเป๋นของมงคลไปกิ๋นนี่นะ เนี่ย เวลาเลี้ยงผีปู่ย่า เอาผัวเอาเมียนี่เปิ้นจะแบ่งไปหรอก แบ่งไปนะ เออ อย่างเลี้ยงผีปู่ย่าธรรมดา เดือนเก้านี่ก็ ผมว่ายงขึ้นอย่างเรียบร้อยแล้ว โอ้ ธูปมันหมดแล้วนะ เปิ้นก็ปิ๊กบ้านใผบ้านมัน เอาไปยำไปนี่กั๋นนะ ไก่ เปิ้นก็เอาไปยำกิ๋นของใผของมันนะ อันนี้แหละครับ เลี้ยงผีปู่ย่านะ ปู่ย่าต๋ายายนี่นะ บ้านเฮาเป๋นประเพณีบ้านเฮาเน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ประเพณีเมืองเหนือบ้านเฮานะครับ เปิ้นได้เลี้ยงกั๋นเดือนเก้านะครับ ผีปู่ย่า ผี ไอ้พระภูมิเจ้าตี้เนี่ย พระภูมิเจ้าตี้เปิ้นก็เลี้ยงเดือนเก้าเนี่ย เลี้ยงเดือนเก้านะ วันนี้ป้อหนานไกรสอนก็ไปเลี้ยงตี้วัดอินทขิลสะดือเมืองเรียบร้อยละนะ วันนี้วันตี้ อะหยังก็วันตี้ 22 เนาะ วันตี้ 22 ก็ไปเลี้ยงเรียบร้อยละ เลี้ยงผีปู่ย่านะ วัด เลี้ยงผีพระภูมิเจ้าตี้เจ้าวัด พระภูมิเจ้าตี้เจ้าวัดนะ เลี้ยงเรียบร้อยแล้วนะครับ ก็เอาไก่กุ้งนั่นละ ข้าวป๋าอาหารปลาน้ำเนี่ย ข้าวตอกดอกไม้ ไปยื่นไปโยงไปบอกเปิ้นว่า เออ นี่เน่อ ผีปู่ย่า ผีเจ้าวัดเจ้าวาเจ้าตี้ พระภูมิเจ้าตี้ วันนี้ก็ได้มายื่นมาโยงต๋ามประเพณีเดือนเก้าเน่อ ประเพณีเดือนเก้าเลี้ยงผีปู่ย่าเจ้าวัดเจ้าวา วันนี้ก็ได้มายก มายื่นมาโยงหื้อแล้วเน่อ ขอหื้อลูกพระลูกเณร ครูบาอาจ๋ารย์ต้านเจ้า เจ้าอาวาส หื้อบ่หื้อได้เจ็บได้ไข้ได้ไข้ได้หนาวหยัง วันนี้ป้อจ๋ารย์ป้อหนาน ป้อมัคคทายกได้มายื่นมาโยงแล้วเลยน่ะ ก็เอาไก่ต้มเนี่ย พร้อมข้าว พร้อมกับน้ำอะหยังตังหลาย ข้าวตอกดอกไม้นี่ ไปยื่นไปโยงแล้วก็หื้อเจ้าอาวาสเอาพวงมาลัยน่ะ พวงมาลัยดอกละเรืองไปคล้องตี้พระภูมิเจ้าวัดเหีย แล้วเฮาก็ยื่นโยงกล่าวกำถวายแก่ผีเจ้าตี้วัด เจ้าวัดเจ้าวานะ อันนี้ บ่ว่าจะเป๋นบ้านเป๋นวัดนะ เปิ้นก็เลี้ยงกั๋น อันนี้แหละเปิ้นบอกว่า ฮีตฮอยตังหลายเนี่ย เปิ้นบ่หื้อได้หายไปตังใด หื้อมันสืบๆ ต่อๆ กั๋นไปนะ เลี้ยงผีปู่ย่าพ่อง เลี้ยงเจ้าตี้พ่องนะ สมัยก่อนนี่คนมีต้งมีนานะครับ เปิ้นก็เลี้ยงมาผีเหมืองผีฝายนะ ผีเหมืองผีฝาย ไอ้ผีเหมืองผีฝายนี่เวลาเปิ้นจะเอาเดือนแปดเดือนเก้านี่เปิ้นไปลงเหมืองตี๋ฝายอย่างเรียบร้อย เปิ้นก็จะเอาไก่เอาหยังไปคนตั๋วคนตั๋ว บางเตื้อก็เอาหมูนะ เอาหมูเป๋นตั๋วไปบวงสรวงผีต้นน้ำ ผีฝาย เหมือนกับเปิ้นเลี้ยงผีปู่แซะเนี่ย แซะเนี่ย เลี้ยงดงเนี่ยแหละ เหมือนกั๋นนั่นน่ะ เปิ้นจะเอาไปเลี้ยงผีเหมืองผีฝายนะ เปิ้นจะเอาคนตี้มีต้งมีนาเนี่ย เปิ้นจะประกาศลอ เปิ้นป่าวมาก่อนนี่ มันจะมีล่ามลอ มันมีเสียงต๋ามสายนะ วันพูกจะไปเลี้ยงผีฝายเน่อ มันก็ไปเอิ้นเป๋นบ้านเป๋นบ้านนะ ล่ามจะไปป่าว วันพูกเน่อ ไปเลี้ยงผีฝายเน่อ เนี่ย เปิ้นก็เกียมไก่เกียมหยังกั๋นไปนะ ปากั๋นไปเลี้ยงผีเหมืองผีฝาย ปู๊นบนต้นน้ำปู๊น น้ำแม่ป่วยปู๊นนะ ถ้าไปตางแม่วางนี่นะ นะครับ ถ้าไปตางแม่มุดห้วยโป่งอย่างนั้น ปู๊นก็เป๋นวังยะอูปู๊นนะ เปิ้นจะไปเลี้ยงผีเหมืองผีฝายนะ เลี้ยงแล้วเปิ้นก็จะเอาไก่นั้นน่ะ เวลาเลี้ยงเสร็จเปิ้นก็จะเอายำตี้เดียวกั๋นหมดเลย ยำแล้วกิ๋นกั๋นตี้นั้น เปิ้นบ่เอาปิ๊กบ้านเลย เลี้ยงผีเหมืองผีฝายนะ เปิ้นบ่เอาปิ๊กบ้านนะ เปิ้นบ่เอาปิ๊กบ้าน จะกิ๋นกั๋นจังหมดนะ แหมอันนึ่งเปิ้นเลี้ยงเสื้อบ้าน เจ้าบ้านนะ เลี้ยงผีเจ้าบ้าน มันจะมีหอเจ้าบ้านลอ หอเจ้าบ้าน มันจะมีหัวบ้านหางบ้าน เปิ้นจะแป๋งไว้ หอเจ้าบ้านนี่นะ เปิ้นจะเลี้ยงไว้ตั้งเก๊านี่เหมือนกั๋นนะ เอาไก่คนละตั๋วละตั๋ว บางปี๋เปิ้นก็จะเอาเป๋นหมูก็มีนะ โดยมากจะเป๋นไก่มากกว่านะ เลี้ยงเจ้าบ้านนี่นะ เลี้ยงเสื้อบ้านเจ้าบ้านนี่นะ เปิ้นเลี้ยงนี่เปิ้นจะมีคน เปิ้นฮ้องอะหยัง คนเหมือนคล้ายๆ คนจัดก๋าน คนว่าถ้าเป๋นเจ้าทรงนี่เปิ้นว่าตั้งเข้าเอ้ยเนาะ เปิ้นจะมีคนเฒ่าคนแก่คนนึ่งนะ ว่ามันจะเป๋นหัวหน้าตี้ว่า เวลาบวงสรวงนี่เปิ้นจะยิ่งจะโยงตังหลายนี่นะ ผีเจ้าบ้านนี่นะ ผีเจ้าบ้านเจ้าเมืองบ้านไหนเปิ้นจะมีกุฏิอะนะ เวลาเปิ้นจุดธูปมันใก้จะหมดเนี่ย เปิ้นจะเอาเม็ดข้าวมานับนะ คนสมัยก่อนนะ เปิ้นจะยิ่งโยง มันจะมีขันข้าวตอกดอกไม้ มีเม็ดข้าว ข้าวเปลือกข้าวสารตี้เปิ้นเอาใส่ในขันข้าวตอกนะ เปิ้นจะอธิษฐาน มัน เปิ้นจะยุบขึ้นมาว่า ถ้าอิ่มแล้วขอหื้อมันยุบได้เป๋นกู้เนี่ย ถ้าเปิ้นบ่อิ่มเตื้อ ขอหื้อมันเป๋นกี้เนี่ย ยุบข้าวสารมา ถ้ามันมีสองกู้ หมายความว่าเปิ้นอิ่มละ ถ้ามันมีสองกู้ไปแหมแม่นี่เปิ้นยังบ่อิ่มเตื้อ เนี่ย เปิ้นจะทำแบบนี้นะ เปิ้นจะดูว่าบวงสรวงเนี่ย ผีเสื้อบ้านเสื้อเมืองเนี่ย เปิ้นกิ๋นอิ่ม เปิ้นสานอิ่ม เปิ้นสังเวยอิ่มหรือยังเนี่ย เปิ้นจะนับเม็ดข้าว อธิษฐานนับเม็ดข้าว ถ้าว่า ถ้าอิ่มแล้วขอหื้อได้เม็ดข้าวเป๋นกู้นี่อะ ถ้าบ่อิ่มเตื้อนี่เม็ดข้าวเป๋นกี้นี่นะ แล้วก็เปิ้นก็ยกมา ยกมาแล้วก็หยิบขึ้นมาใส่อุ้งมือนับๆ ก็ ถ้ามันได้สามกู้นะ หมายความว่าเปิ้นอิ่มละ ถ้าได้สามกู้ไปเม็ดเนี่ย เปิ้นยังบ่อิ่มเตื้อ ยุบหลายๆ รอบนะ อันนี้ก็คือเลี้ยงผีเจ้าบ้านเจ้าจองนะ ผีเจ้าบ้านเจ้าจองนี่เปิ้นจะเลี้ยง เปิ้นจะมีแหล่งจ๊างแหล่งม้าหั้นลอ แหล่งจ๊างแหล่งม้านี่เปิ้นจะมีหลักนะ เปิ้นจะเป๋นหลักไม้สักอัน แล้วเปิ้นจะเอาไม้มาสอกเนี่ย แล้วเปิ้นจี่ฮู จี่ฮูแล้วเปิ้นจะแป๋งฮูเดียวแล้วเอาซุกไว้นะ เหมือนกับตี้มัดงู มัดจ๊างมัดม้านะ เปิ้นฮ้องแหล่งจ๊างแหล่งม้านะ อันนี้คือเลี้ยงผีเจ้าบ้านเจ้าจองเน่อ นี่ ผีปู่ย่า เลี้ยงผีเจ้าตี้เนาะ เลี้ยงพระภูมิเจ้าตี้ เลี้ยงผีเสื้อบ้านนะ นะครับ ล้านนาของเฮานี่มันมีหลายนะ อย่างเจ้าทรงเจ้าหยังตังหลายนี่เปิ้นก็เลี้ยงขันครูเปิ้นแหละนะ ก่อนจะเข้าพรรษานี่นะ เปิ้นจะเลี้ยงนะ ครูปี่ ครูหยังซอตังหลายนี่เปิ้นก็จะเลี้ยงครูนะ เลี้ยงครู โอ้ เปิ้นจะทำดีเนาะ มีเศียรพ่อปู่ฤๅษี มีกล้วย มีอ้อย มี โอ้ สะปะสะปืน มีของมงคลทั้งนั้นเลยนะ ของมงคลทั้งนั้นเลยตี้เปิ้นเอามายื่นมาโยง มาเลี้ยงผีครูตังหลายนี่นะ นะ อันนี้ก็เป๋นของปื๊นบ้านล้านนาของเฮานะครับ ตี้เปิ้นเลี้ยงผีกั๋นตังหลายเนาะ นะครับ สมัยก่อนนี่นะ สมัยก่อนนี่โฮงยามันบ่มีเนาะ เป๋นอะหยังน้อย เปิ้นก็ว่าผี ผี ผีเนาะ เปิ้นจะแกว่งข้าวอะ เอาข้าวนึ่งนะ ข้าวนึ่งมาใส่ มามัด มอกสักอุ้มลู มอกสัก แก่นมะนาวเนี่ย เปิ้นเอาข้าวนึ่งมาปั่นกับฝ้ายแล้วแป๋งเป๋นสายเป๋นเงื่อน แล้วเปิ้นจะเอาถ้วยมาอันนึ่งใส่ข้าวตอกดอกไม้นะ แล้วเปิ้นจะเอาข้าวโยงขึ้นมา หื้อข้าวนั้นแกว่ง เปิ้นจะถามว่า อันนี้เปิ้นฮ้องวิธีก๋านแกว่งข้าว แกว่งข้าวถามว่าคนตี้เป๋นไข้เป๋นเมื่อยเนี่ย มันเป๋นใจ๋ถูกผีตังใดกานะ มันเจ็บ มันไข้ มันบ่หายนะ มันผีตังใดเยียะหื้อคนคนนี้กา เปิ้นจะถามนะ คนป้อหมอบ้านนั้นเปิ้นก็จะก๋ำข้าวตี้เป๋นเส้นฝ้ายนั่นนะ แกว่ง มันจะแกว่งคนเดียว เปิ้นจะเอาไว้ใก้ๆ ปากถ้วยปากชามอะนะ ใก้ๆ ขันดอกนะ เปิ้นจะถามว่า เออ ไอ้คำเนี่ย มันป่วยเมินแต๊เมินว่า ผีตังใดเยียะหื้อมันน่ะ ขอข้าวตี้เป๋นเจ้านี่แกว่งไปจี้ไปกำบ่ นี่นะ ข้าวน่ะก็แกว่งดุ๊กดิ๊กดุ๊กดิ๊ก เปิ้นจะแป๋งมือหลินนะ ข้าวน่ะจะแกว่งดุ๊กดิ๊กดุ๊กดิ๊กนะ แกว่งไปแกว่งมา ใต้ใต้เหนือเหนือ แบ่งไปแบ่งมา โอ้ มันผีมันตังใต้นั่นแหละ เยียะหื้อมันนี่นะ มันจะแกว่งไปตังใต้หรอ เออ แกว่งไปตังใต้ แล้วเปิ้นก็จะถามว่า ผีตี้อยู่ตังใต้เนี่ย เปิ้นจะถามกำข้าวแกว่งนั่นนะ ถามว่าผีตังใต้ตี้เยียะหื้อคำน่ะจะกิ๋นลาบ แปลว่ากิ๋นจิ๊นไก่นะ กิ๋นลาบแก๋งอ่อง แปลว่าจิ๊นไก่ เปิ้นจะถาม กิ๋นไก่ก่อ เนี่ยนะ นี่มันผิงอะ มันบ่ผัดเลย มันบ่กิ้ง มันบ่แกว่งเลย มันบ่กองว่า กิ๋นจิ๊นลาบแก๋งอ่องก็บ่เท่าแกว่งดุ๊กดิ๊ก ดุ๊กดิ๊ก ดุ๊กดิ๊ก ข้าวตี้เป๋นมัดติดฝ้ายหั้นนะ อันนี้เปิ้นฮ้องแกว่งข้าวนะ ถามเมื่อถามหมอแกว่งข้าวเนาะ อันนี้ก็แปลกเหมือนกั๋นนะ ป้อหนานก็เกยทำเหมือนกั๋นนะ ป้อหนานก็สังเกตเหมือนกั๋นนะ เอ๊ะ เฮาแป๋งมือนิ่งกั๋นนะ มันแกว่ง มันผัดได้อย่างไรเนาะ มันแกว่งไปต๋ามตี้เฮาถามนะ อันนี้มันบ่เจื้อ บ่ดีลบหลู่เนาะ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ แกว่งข้าว แกว่งข้าวนี่นะ สมมุติว่าเปิ้นแกว่งข้าวเนี่ย สมมุติว่าเจ้าพยาธิมันนอนอยู่ใก้ๆ หั้นนะ เปิ้นจะถามแถม ถามว่า บัดเดี๋ยวนี้คนไข้คนป่วยนอนตังใดอะ มันจะแกว่งไปหาตี้คนนอนนั้นน่ะ แกว่งดุ๊กดิ๊กดุ๊กดิ๊ก แกว่งไปหาคนตี้นอนนั้นเลย น่ะ มันเป๋นข้าวเป๋นเจ้านี่ มันปาฏิหาริย์แต๊เลย ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ นี่แหละ ก๋านเลี้ยงผีเลี้ยงสางตังหลายนี่นะ สมัยก่อน ป้อแม่ปี้น้องต้านฟัง มันบ่มีหมอ บ่มีหยัง เปิ้นปึ้งหาผีนั่นเนาะ ปึ้งหาผีหาสางมาแล้ว มันก็มีแต๊นะ ผีสางบ่าลางโลงนี่นะ บ่ใจ้ว่าอู้ไปเรื่อย อู้ไปบ่มีอะหยังตังหลายนี่บ่ใจ้ มีนะครับ ผีนี่นะ เมื่อป้อหนานน้อยๆ นี่ มันจะมีหั้นตี้นึ่ง โอ้ ผีมันกั้น ผีมันจ้างทักกิ๋นคน กิ๋นนั่นกิ๋นนี่ อยากกิ๋นไก่กิ๋นหยังเนี่ย มันทักกิ๋นคน ตี้หั้นนี่นะ เฮาไปผ่อนี่ขนไก่เหียเบ้ออะ เขาไปเลี้ยงมาแล้ว เขาก็ไปเลี้ยงหั้นน่ะ มันไปทักคนอะ มันอยากกิ๋นผี มันเป๋นเปรตตังหลายเนาะ มันได้กิ๋นหยังอะ ทีนี้เปิ้นจะไปเลี้ยงหั้นบ่อยเลย ใผเจ็บใผเป๋นนะ เปิ้นก็ไปเลี้ยงหั้นน่ะ ไปเลี้ยงว่าผีตี้น่ะ มันมาตั๊กมาตออี้นะ เวลาเปิ้นไปเลี้ยงผีเนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง เลี้ยงผีตี้คนบ่สบายนี่นะ ตี้เปิ้นได้บนไว้ว่า เออ ไอ้ตั๋วนี้มันบ่สบายเน่อ จะมาเลี้ยง 3 วัน 7 วันหื้อมันหาย ถ้าหายแล้วจะมาเลี้ยงตี้นี่เน่อ ไก่กุ้งเหล้าแถมนี่นะ แล้วก็ป้อหนานไปหัน ปาฏิหาริย์แต๊ๆ เลย ป้อแม่ปี้น้องต้านฟัง ป้อหนานไปหัน เปิ้นจะจ้าง จะใจ๊คน มันจะมีคนในบ้านนั้นคน มันชอบไปเลี้ยงผีหื้อเปิ้น ตี้มันชอบไปเพราะหยัง มันได้กิ๋น ถ้าเลี้ยงเสร็จมันก็ได้กิ๋น เปิ้นบ่หื้อตี้บ้านหรอก ได้กิ๋นไก่ ได้กิ๋นเหล้าตี้ว่าเอาไปเลี้ยงไปถวายนั่นน่ะ เวลาเลี้ยงแล้วเปิ้นก็จะเลี้ยงเรียบร้อยก็ยงเรียบร้อย หื้อผีกิ๋นเรียบร้อยแล้วก็กิ๋นนี่เรียบร้อยเปิ้นก็จะหื้อคนตี้ไปเลี้ยงน่ะเอาไปกิ๋น กิ๋นหมดอะ บ่หื้อเอาปิ๊กบ้าน น่ะ เจื้อก่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สมัยก่อนนี่นะ ผีตี้หั้นมันแฮงแต๊ๆ เลย มันแฮง คนไหนกิ๋นเหล้าเมายาไป โอ้โห หิ้วหิ้วนะ เดี๋ยวมันเข้าสิงละ เข้าสิงตี้ไห้ไห้หุยหุยละ เต้า เปิ้นก็มาเต๊กกั๋นนะ คิงเป๋นใผ อยู่ตี้ไหนตางใด คิงมาอะหยัง คิงจะกิ๋นอะหยัง คิงมารบกวนเปิ้นอะหยังเนี่ย เปิ้นจะขู่ป้อหมอปื๊นบ้านเนี่ย เปิ้นมีคาถาหรอก เปิ้นขู่เลยว่า เอาผีเนี่ยมันมาอะหยัง มาหาคน มารบกวนคนอะหยังนี่นะ จะถาม เออ แล้วทีนี้มันก็บ่ใค่ปาก เปิ้นยังไง เปิ้นเอาปูเลยนี่ ปูเลยไพรเนี่ยนะ เปิ้นจะเอาเลี่ยมปูเลย เป๋นหมู่มุกกุ๊ก แล้วเปิ้นจะเอาตั้งต๋ามตั๋วมันเนี่ย ต๋ามปื้นกะลี่ ปื้นต้นหูพ่อง ต้นคอพ่อง ต๋ามขาพับ ต้องข้อศอกพ่อง จะจ้ำไปจ้ำมา จะดูว่าดวงวิญญาณมันอยู่ตรงไหน ถ้ามันดวงวิญญาณอยู่ตรงไหน สมมุติมันอยู่หลังหูเนาะ สมมุติว่าตั้งปูเลยไปปุ๊บ มันจะฮ้อง โอ๊ย โอ๊ย ฮะ กลัวแล้ว กลัวแล้ว ฮะ จะไปเลยนะ เออ ผีนั้นมันฮ้องเลย ฮ้องเลย ฮะ จะไปแล้ว จะไปแล้ว มันกลัว พอป้อหมอเอาคาถา เอาปูเลยนั้นตั้งใส่ดวงวิญญาณมันอะ ไป มันไห้ ไห้ โอ้โห มันไปแล้ว กลัว กลัวเลยนะ แล้วมันก็ มันฮาก แล้วก็ไปละ นะ นะ โอ้ เรื่องผี พ่อแม่พี่น้องท่านฟัง เรื่องผีตี้ว่ามันกั๋นนั่นนะ เจื้อก่อ เปิ้นเอาไก่ไปเนี่ย เปิ้นจะมัดไก่ ตี๋นไก่สองตั๋วเนาะ มัดตี๋นไก่สองตั๋วตี้ว่า เปิ้นจะเอาไปฆ่า เอาไปบูบเลี้ยงบวงสรวงผีตี้มันกั๋นๆ ตี้มันชอบซักคนกิ๋นคนนั่นน่ะ ขนาดเปิ้นยังบ่ตันฆ่าไก่ แต่ไก่ดิ้นต๋ายก่อนน่ะ พ่อแม่พี่น้องท่านฟัง แต่เลย ผีนี่มันขยักขนาดอะ มันจะกิ๋นดิบอะนะ นะ ไก่ดิ้นต๋ายปุ๊บปุ๊บปุ๊บ ดิ้นต๋ายนั่นเลย ยังบ่ได้ฆ่า ยังบ่ได้บูบสักอย่างอะ ผีมันขยัก โอ๊ย ไก่ดิ้นต๋ายพุ่มพุ่มพุ่มเลย บ่ต้องได้ฆ่าเลย เมื่อมันดิ้นต๋ายแล้ว เปิ้นก็ลวก ลวก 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 เปิ้นก็เอาต้มมาหยัง ก็เอาบวงสรวงไปนะ เนี่ย พ่อแม่พี่น้องท่านฟัง สมัยก่อนนี้เป๋นอย่างอี้แต๊ๆ เลยนะ นะครับ เรื่องผีสางบ่าลางลงนะ มันเป๋นเรื่องตี้ว่า ของบ่หันตั๋วเนาะ เปิ้นบอกว่า ก๋านตี้ฟังเนี่ย เปิ้นหื้อพิจารณาตั๋วว่ามันตี้มีแต๊ก่อ มันมีได้ก่อ เจื้อก่ออี้นะ เปิ้นบอกว่าพิจารณาในก๋านฮับฟังโดยนะ ผีสางบ่าลางลงนี่นะ มันมีแต๊ ดวงวิญญาณสมัยก่อนนี่ โอ้ มันบ้าน เป๋นบ้านตี้บ่เจริญเนาะ เป๋นบ้านป่า บ้านดอย บ้านเขา ผีตังหลายมันนักอย่าง มันนักแต๊ๆ นะ บางคนก็หันเป๋นตั๋วเป๋นตี๋นเนี่ย บ้านเก่าบ้านร้างอย่างตังหลายเนี่ย เวลาไปป่าไว้เมินๆ นี่นะ บ้านร้างก๋างบ้านนี่นะ ผีมันมาอยู่เนาะ จะบอกก่อน บ้านแม่วางเมื่อก่อนมันมีตี้นึ่ง มันป่อยบ้านร้างไว้ เมินใผไปอยู่ แล้วพอดีบ้านข้างๆ แล้วมันหันบ้านร้างนั่นน่ะ ลูกมันบอกว่า แม่ ใผนั่งตี้หน้าต่างไอ้เนี่ย เป๋นแม่ญิงนั่งตี้หน้าต่างบ้านหลังนั้นน่ะ คนใหญ่บ่หันนะ น้าอ่อนหัน น้าอ่อนหันเพราะหยัง น้าอ่อนมันนี่มันยังบริสุทธิ์อยู่ มันมีศีลอยู่ ต๋ามันเป๋นต๋าทิพย์อยู่ น้าอ่อนมันหันว่า โอ้ ใผนั่งหน้าต่างหั้นน่ะอี้นะ มันหันนะ อันนี้แหละผีก๋านเลี้ยงผีเลี้ยงสางนี่นะ พ่อแม่พี่น้องท่านฟังนะ เลี้ยงขันครูเนาะ ขันครูเนี่ย อย่างตี้บอกนั่นน่ะ โอ้โห บางตี้บางองค์นี่เปิ้นจะเอาซอเอาดนตรีมาเล่นเนาะ อย่างป้อเจ้าป้อทรงอย่างนี้เอาปัดก้องก๋องวงมาเต้นมารำกั๋น โอ้โห กิ๋นเหล้าเมายากั๋นเนี่ยนะ เปิ้นเลี้ยงผีเจ้าครู อันเจ้าทรงนี่นะ เอ้า เสี้ยงหลายหมื่นเนาะ ใจ้ นะ มันดี คนมีตังค์นี่เงียบบ่ได้หรอก นะ ผีป้อเจ้าเจ้าทรงตังหลายนี่นะ เจ้าก่างก๋าดำ เจ้าคำตัดไม้ เจ้าคำแดงอย่างตังหลาย เจ้ามีหลายจื้อหลายเจ้าเนาะ นะครับ เออ นี่แหละ ก๋านเลี้ยงผีเลี้ยงผีนี่ ครูบาอาจ๋ารย์ต้านเจ้าตังหลายเนี่ย เปิ้นก็เลี้ยงกั๋นนะ อย่างครู อย่างป้อจ๋ารย์ป้อหนานนี่ จะเลี้ยงปี๋ใหม่เน่อ ปี๋ใหม่เมืองวันพญาวัน วันปักปี๋ปู๊นนะ ป้อหนานจะเลี้ยงละ ปักปี๋ป้อเลี้ยง ป้อหนานไปเลี้ยง ไปเดือน 9 ปี๋ใหม่เมืองเนี่ย วันปักปี๋ป้อหนานจะเลี้ยงละ เลี้ยงขันครู เลี้ยงขันครู เปิ้นจะเปลี่ยนหมากเปลี่ยนปูอย่างตังหลายนี่ ปี๋ใหม่เมืองวันพญาวันน่ะ วันพญาวันแล้ว เปลี่ยนหมากเปลี่ยนปูเปลี่ยนดอกอย่างเรียบร้อยนะ เรียบร้อยละ ถ้าเป๋นวันปักปี๋ปักอย่างนี้ เปิ้นก็เลี้ยงเอาไก่มาบวงสรวงมาไหว้ ไหว้ครูบาอาจ๋ารย์เน่อ ไหว้ว่าหื้อเปิ้นฮักษาดูแลผ่อไกวนะ เวลาไปตี้กิจก๋านงานอันใดก็ขอบ่หื้อได้เจ็บได้ไข้ได้ไข้ได้หนาว หื้อแพ้เสนียดจัญไรตังหลาย หื้อได้กั้นกุ่งรุ่งเรืองนะ อธิษฐาน อธิษฐาน อธิษฐานเอาคนเดียวนะ เอาเป๋นเจ้าขันครูนี่นะ ขันครูป้อหนานนี่ไปเอาจากต้านพระครูอดุลศิลกิจเน่อ ครู 108 นี่นะ โอ้ ป้อหนานทำอย่างดีเลย ขันครูนี่นะ จะเปลี่ยนวันผญาวันนะ บางท่านบางคนนี่บ่ใค่สนใจ๋เต้าใด เปลี่ยนแล้วก็เปลี่ยนนี่นะ เพราะฉะนั้นนี่จะทำเป๋นพิเศษเลยเนาะ ทำพิเศษอย่างใด เพราะฉะนั้นนี่เวลาขึ้นขันครู ตั้งขันครู เลี้ยงขันครูแล้วนะ เพราะฉะนั้นจะเก็บไว้อย่างดีเลย ขันครูนี่นะ จะทำเป๋น เปิ้นฮ้องหยังอะ กระจกอะ กระจกสี่เหลี่ยมอะ ครอบไปเลย มดง่ามตั๋วนึ่งก็เข้าไปบ่ได้ คนบางท่านบางคนนี่ป่อยว่าขันไว้ นะ หนูอะยังเข้าไปอยู่ตังในฮะ กิ๋นข้าวเปลือกข้าวสาร ตังในขันครูบัด ของป้อหนานนี่สบายเลย ป้อหนานจะทำแก้วนะ สี่เหลี่ยมนะครับ กระจกสี่เหลี่ยม เอาครอบไปเลย บ่หื้อเลย แมงสาบตวงเข้าบ่ได้อะ ฮักษาขันครูอย่างดีเลยนะ อันนี้แหละ เวลาเฮาไปเยียะก๋านทำงานอันนั้นตี้มันเป๋นกึ๊ดเป๋นจา ตี้สิ่งบ่ดีนะ พระครูบาอาจ๋ารย์เนี่ยมันจะคุ้มครองเฮา ป้อแม่ปี้น้องต้านฟังตังหลายนะ เรื่องขันครูเนาะ เรื่องครูบาอาจ๋ารย์เนี่ย บางต้านบางคนเปิ้นก็บ่เลี้ยงไก่นะ เปิ้นจะเลี้ยงพวกผลหมากรากไม้ก็มีนะ บางต้านบางคนก็เลี้ยงเสียหัวหมูปู๊น ครูบาอาจ๋ารย์บางต้านบางคนนะ เลี้ยงหัวหมูนะ แต่โดยมากทั่วๆ ไปนี่จะเป๋นไก่มากกว่า เปิ้นจะเอาไก่มาเลี้ยงละ เลี้ยงขันครู แล้วก็เปิ้นจะมีไข่ต้มนะ ไข่ต้มนี่เปิ้นจะเสียบแล้วเสียบเป๋นขึ้นไปเป๋นแบบลูกจิ๊นอะ แบบเสียบลูกจิ๊นตี้เปิ้นบ่หื้อมันโป๊ด หื้อมันเป๋นนั่น แล้วเอาไปตั้งไว้ในขันครู อันก็มีนะ เปลี่ยนสวยดอกสวยปู เป๋นปูหมาก เป๋นอันหยังตังหลาย เปลี่ยนหมดลึงเลยนะครับ อันนี้แหละสิ่งดีๆ ปื๊นบ้านล้านนาของเฮายังมีนักหนาป้าป้านอยู่เน่อ อันเนี้ยเลี้ยงผีตังหลายนี่ สมัยก่อนมันมีแต๊ๆ เลยนะครับ มีแบบสมัยตี้ยังบ่เจริญมาก่อนเนาะ นี่แหละ เป๋นปื๊นบ้านล้านนาของเฮานะครับ สิ่งหลายๆ อย่างมันก็มีอยู่นะครับ เลี้ยงผีต่งผีนาเนี่ย เลี้ยงพระโพธิ์ศพเนี่ย เวลาเกี่ยวข้าวเนี่ย เกี่ยวข้าวนี่เวลาเปิ้นเอาข้าวมาต้อมมาไว้ในพระเต็นท์ในกะลาง เปิ้นจะแป๋งเป๋นบงลอ บ่าเดี่ยวมันเปิ้นโม่เปิ้นดูดเนาะ เมื่อก่อนนี่เปิ้นตี๋อะ เปิ้นเอาคนมาตี๋ ใจ๊ไม้แค่ตี๋ บ้ม บ้มเปลี่ยนกั๋น ไปเอาวันกั๋นเนี่ย มาตี๋ข้าวคนนั้นคนนี้ ตี๋เมื่อคืนด้วยนะ เมื่อวานนี้มันฮ้อนเนาะ ตี๋เมื่อคืนนะ เมื่อคืนนี้เปิ้นจะเอาขนมมาเลี้ยงลอ ตี๋ข้าว เวลาเปิ้นเอาข้าวมาต้อมมาไว้ เปิ้นจะตี๋นะ เปิ้นจะเลี้ยงเจ้าแม่โพธิ์ศพนะ เลี้ยงตะลางข้าวนะ เวลาเปิ้นจะตี๋ข้าว จะนวดข้าวนี่นะ เปิ้นจะเลี้ยงไก่นึ่ง ไก่กู้นึ่งนะ เลี้ยงแล้วก็เปิ้นก็ตี๋ข้าว นวดข้าวนะ คนก็มาจ้วยกั๋นหลายนะ มาจ้วยกั๋นตี๋ข้าวนะครับ เนี่ย เลี้ยงแม่โพธิ์ศพเนาะ เลี้ยงเวลาเกี่ยวข้าวตี๋ข้าวนะครับ อันนี้แหละเป๋นพิธีกรรมปื๊นบ้านล้านนาของเฮานะครับ มันมีหลายอย่างนะครับ เวลาไถนาแล้วเนี่ยก็เลี้ยงมัดมือควายแหม เลี้ยงขวัญ มัด เปิ้นฮ้องหยังก็ มัดมือควายเนาะ เรียกขวัญควายนะ ตี้ลุงทองเปิ้นอันสาธยายไว้ เปิ้นเป๋นกำตี้เปิ้นเล่าไว้ โอ้ เลี้ยงฮ้อง เลี้ยงขวัญควายเนี่ย ฮ้องขวัญควาย โอ้ ม่วนขนาดเลย ตุ๊ลุงทองเปิ้นได้ฮ้องขวัญควาย ม่วนนะครับ ณ ปื๊นบ้านล้านนาของเฮานี่มันมีสิ่งตี้บ่หันตั๋วนะครับ แต่เปิ้นก็นับถือมาสมัยโบร่ำโบราณละนะครับ สมัยโบร่ำโบราณเปิ้นนับถือมา สมัยก่อนดึกดำบรรพ์นี่ ยังบ่มีศาสนาพระพุทธเจ้า แล้วเปิ้นจะนับถือผีเนี่ย นับถือผีนะครับ นับถือผีนะ ตึงวันนี้ตุ๊เจ้าพระนายก็กิ๋นกับผีแล้วนะ เวลาเปิ้นมาตานขันข้าวอะ โอ้ ถ้าบ่มีผีไต่เก่าน้ำมนต์ดวงวิญญาณนี่นะ พระเจ้าพระเณรหยัง ป๋าข้าวป๋าอาหารหยังคงบ่มีได้กิ๋นแน่ เพราะว่าทุกไปทุกวันเนี่ย เปิ้นจะไปตานหื้อเจ้ากรรมนายเวรพ่องกา ตานหื้อป้อหื้อแม่หื้อปู่หื้อย่าหื้ออะหยังตังหลายตังหลายนี่ เปิ้นจะไปตานหื้อผีไต่เก่าน้ำมนต์ตังหลายนี่ ป้อแม่ฮ้องกา ปี้น้องญาติกา บางท่านบางคนนี่มาเข้าฝัน ป้อแม่ปี้น้องต้านฟัง มาเข้าฝัน เขาบ่ได้กิ๋นหยังนี่นะ บ่ได้กิ๋นหยัง ขอตานไปหื้อพ่องนี่นะ เปิ้นจะมาเข้าฝันนะ แล้วก็เปิ้นก็จะตานไปหื้อนะ ตานไปหื้อ เออ นี่ตานไปหื้อคนนั้นคนนี้เน่อนะ นี่แหละครับ แล้วมันจะมีก๋านตานไปหื้อคนตี้ล่วงลับดับขันธ์ไปนะครับ อันเนี้ยผีสางตังหลายเนี่ย มันอยู่กับศาสนาพระพุทธเจ้านะครับ อยู่กับศาสนาพระพุทธเจ้าของเฮานะครับ พระพุทธเจ้า 28 พระองค์ ตั้งแต่ปัจจุบันชาติ อดีตชาติถึงปัจจุบันชาติ มี 28 พระองค์นะครับ มีตันเมสะทีโก บังสุเลโส อาปะนาปะสุสุปิ อาทะสิติ ปุวิชิเวกุโกกะโคนามามิหัง นี่ พระเจ้า 28 พระองค์นะครับ ตี้จริงมีนักกว่านั้น แต่มันมีในพระไตรปิฎกนะ มันจะบอกว่ามีพระเจ้า 28 พระองค์ ตั้งแต่อดีตชาติถึงปัจจุบันชาตินะ ปัจจุบันชาติ ปัจจุบันนี้ก็พระโคตมะเนาะ พระโคตมะ พระโคนะ กูโกกะโคเนี่ย อย่างเขาเขียนยันต์น่ะ นะมะพะทะอิติเนี่ย นะมะพะทะกับพระพุทธเจ้าสี่พระองค์น่ะ นะมะพะทะอิติ เขาเขียนยันต์น่ะ นะมะพะทะอิติเนี่ยหมายความว่าพระพุทธเจ้าสี่พระองค์ ตี้ในศาสนาพระพุทธเจ้าเนี่ย คนตี้ว่า ตี้สาธยายว่าคาถาบทนี้นะ นะมะพะทะอิติเนี่ยหมายความว่า เฮาเยียะหยังสำเร็จตังนั้นเลย ทุกอย่างเฮาสำเร็จหมดเลย จะต้องมีอิติตังท้ายเน่อ นะมะพะทะอิติเนี่ย มันก็ตี้เต็มๆ ก็นะมะพะทะยะเนาะ นะโมพุทธายะนะ มันเป๋นคาถาเปิ้นเอาเขียนยันต์นะ นะมะพะทะอิตินะ เนี่ย คนจะสำเร็จได้ก็ต้องว่าคาถานี้นะครับ มันเป๋นคาถาอะหยังก็เปิ้นฮ้องหยัง เป๋นสิ่งดีๆ เลย คาถาเปิ้นฮ้องสารพัดนึกนะ เฮาจะว่าบทอันพระเจ้า 28 พระองค์ก็ได้นะ ตันเมสะทีโก มังสุเลโส อาปะนาปะสุสุปิ อาทะสิติ ปุวิชิเวกุโกกะโคนามามิหัง นี่ อันเนี้ยคือศาสนาพระพุทธเจ้าของเฮานะครับ ตี้เฮากลับเอาไหว้ตึงวันเนี่ย เอาไหว้ตึงวันเนี่ย หมู่เนี่ยมันเป๋นกระท่องกระถาหมดอะ เป๋นสิ่งดีๆ ในพื้นบ้านล้านนาของเฮานะครับ เวลาเฮาไปท่องไปสาธยายอะ มันก็ดีนะครับ ในศาสนาพระพุทธเจ้าของเฮาเนี่ยมันมีดีหลายอย่าง พ่อแม่พี่น้องท่านผู้ฟังนะครับ นะ ศาสนาพระพุทธเจ้าเฮานี่นะ คาถาทุกกำสวด ทุกกำสวดเนี่ย อย่างโพชฌงค์เจ็ดเนี่ย เวลาใผเจ็บ ใผไข้ ใผเป๋นอะหยัง ไข้บ่หายเนี่ย เฮาไปสาธยาย ไปสวดหื้อเปิ้นฟังเนี่ย สมมุติว่าเฮาไปเยี่ยมคนตี้โฮงบาลเนาะ โอ้ นอนโฮงบาลได้เป๋นหกเจ็ดเดือนบ่หายเต้าบ่าเดี่ยวนะ เฮาเป๋นป้อน้อยป้อหนาน ป้อหมอ อย่างป้อหนานไกรสอนเนี่ย เฮาก็ไปจับข้อมือเปิ้น อธิษฐานจิตเลยว่า เฮาว่าโพชฌงค์เจ็ดนี่เลย คือว่าในใจ๋ก็ได้ ว่าหื้อเปิ้นฟังก็ได้ โพชฌงโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร นะ สมาธุเปกขา โพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สัมมาสังกัปปา ภาวิตา บะหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ สุขิเต โหนตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเก สัตตะเตจะยิ เตจะตัง อะมิตัง ทิตวา โรคา มุจจุงสุ ตัง คาเน เอเตนะ สัจจะวัจเจนะ สุขิเต โหนตุ สัพพะทา เอกทา ธัมมะราชาปิ เขลัญเยนะ ภิปีติโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตนะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฑฒะสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ สุขิเต โหนตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณัมนัมปิ มะเหสิตัง มัคคาหาตะกิเลสวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ สุขิเต โหนตุ สัพพะทา นะ เฮาไปเยี่ยมคนไข้เนี่ย เฮาไปสวดสาธยายหื้อเปิ้นฟัง หรือว่าไปจับข้อมือคนไข้ ว่าเบาๆ ก็ได้ อายหื้อหมอ ว่าบอกคนไข้ได้ยินนะ โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา นะ ว่าจ๋นจบนะ อันนี้แหละสมัยพระพุทธเจ้านี่นะ เปิ้นบ่ได้มีหมอยา เปิ้นใจ๊บทโพชฌงค์ 7 เนี่ย ไปฮักษาโรคหื้อกับสาวกของพระพุทธเจ้าเนี่ย ตี้บ่สบายนะ พระพุทธเจ้าจะเอาบทนี้แหละ โพชฌงค์ 7 เนี่ย ไปว่า ไปสวดสาธยายหื้อฟัง คนไข้ก็จะหายจะลุกได้ทันที กิ๋นข้าวลำน้ำลงเลย นะ โพชฌังโฆนี่นะ โพชฌังค์ 7 นี่นะ โอ้ โทษสุดยอดเลย ป้อแม่ปี้น้องต้านฟัง นะ ศาสนาพุทธเจ้าของเฮานี่มันมีหลายอย่างนะ หลายอย่างหลายอัน บทสวดทุกสวดนี่นะ เป๋นพระคาถาหมดละ เป๋นพระคาถาหมดละ บทสวดทุกสวดนี่ อย่างไอ้คาถา อย่างไอ้ อย่างก็ อิติปิโสเนี่ย พระพุทธคุณของพระพุทธเจ้าอะ พระธรรมเจ้า พระสังฆเจ้านี่นะ พระพุทธเจ้า 5 เทวธรรม 38 พระสงฆ์ 14 นะ รวมกั๋นเป๋น 108 นี่นะ เนี่ย อันนี้ก็เป๋นคาถาสุดยอดเลย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ แล้วก็ว่าปิ้นเนี่ยกำนึ่ง ติวาคะพะโท พุทธัง สารุมะวะเทถา สะติระสะมะทัสสะ ริปุโรตานุ อะถุ วิกะโรโต คะสุโน ปัสสะนะระจะสา วิทู พุทธัมมะสะมังระ อะวาคะพะโส ปิติ นะ นี่แหละครับ มันจะเป๋นคาถาตี้สุดยอดของเป๋นไอ้ ในตี้เฮาเอามาใจ๊เลยนะ พุทธคุณ ธรรมคุณ สังฆคุณนี่นะ อย่างพระธรรมคุณก็เหมือนกั๋น สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหีติ นะ เฮาก็ว่าปิ้นกั๋น ติหิ ยุเว ปุตตะติ เวตัง จะ ปัตโก ยินะ ปะ โอโก สิ ปัตถิ เอโก ลิกะ อะโก ทิฏฐิ สะโม ธัม ตาวะ คะ พะโต กะวะ กะทะ นี่ ว่าปิ้นกั๋นนะ มันจะดี มันจะปิ้น มันจะปิ๊ก จะย้อนมาหาเฮาหมด ของดีๆ ตังหลายพวกนี้นะ คุณพระสงฆ์แถม 14 นะ สวากขาโต ภะคะวะตา ธัมโม สวากขาโตเนาะ สุปฏิ สุปฏิ พระสงฆ์สุปฏิ มาเต๊อะ สุปฏิปันโน ภะคะวะโต สาวะกะสังโฆ นะ สุปฏิปันโน ภะคะวะโต สาวะกะสังโฆ เนี่ยมี 14 กำ สุปฏิปันโน ภะคะวะโต สาวะกะสังโฆ มี 14 กำ เฮาก็ว่าปิ้นกำ โพชฌังคะวัสสะโตวะ ภะคะโน ปันติปะสุ นี่นะครับ สุปฏิปันโน ภะคะวะโต สาวะกะสังโฆ โพชฌังคะวัสสะโตวะ ภะคะโน ปันติปะสุ ว่าปิ้นกำนึ่ง มันจะปิ้น มันจะมาหาเฮาหมดทุกสิ่งทุกอย่าง พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะ อิติปิโสถอยหลังนี่นะ พระพุทธคุณถอยหลัง พระธรรมคุณถอยหลัง พระสังฆคุณถอยหลังนี่นะ สุดยอดของคาถาเลยนะ ป้อน้อยป้อหนานป้อจ๋ารย์ตังหลายนี่ เปิ้นจะทำ เปิ้นจะว่ากั๋นอย่างป้อหนานไกรสอนเนี่ยนะ อิติปิโสแปดด้านกานะ อิระสา กะตัลลสา ติหัง จะโต โลถีนัง ปิ สัมละโล ปุสสะ พุทโส มานะกะลิตะโท ภะสัมสามิกะเตวะ คะพุทปันธุ ธัมมะคะ วัตตุโน อะมะมะวะ อะวิสุนุสานุติ นะ โอ้ ง่ายจะต๋าย ง่าย เนี่ย อิติปิโสแปดด้าน อิติปิโสมงกุฎพระพุทธเจ้าแถมนะ อิติปิโส วิเศษเส อิ อิเสเส พุทธนาเม อิ อิมินา พุทธตัง โส อิสุตัง พุทธเปติ นะ โอ้ มันเป๋นสุดยอดของพระคาถานะ พ่อแม่พี่น้องท่านฟังตังหลายนะ สิ่งดีๆ เนี่ย มันอยู่ในศาสนาพระพุทธเจ้าของเฮาเนี่ยนะ สิ่งดีๆ เนี่ย มันมีตี้นี่หมด ในสวดมนต์นี่ โอ้ มันใผตี้ท่องสวดมนต์ได้นาน ตึงบ่เจ็บ บ่ไข้ บ่ไหม้ บ่หนาว หยังเลย สบายสบายไปตลอดชีวิตเลยนะครับ นะ สิ่งดีๆ ตังหลายนะ อยู่ตี้ในสวดมนต์ของเฮาเนี่ยนะ คนใดตี้สวดมนต์ได้นี่ โอ้ สุดยอดเลย พ่อแม่พี่น้องท่านผู้ฟังตังหลาย สุดยอดของคนนะ คนตี้จะอยู่ในศาสนาพระพุทธเจ้านี่นะ คนใดสวดมนต์ได้นี่ โอ้ สุดยอด สุดยอดเลยนะ บ่ว่าจะเป๋นบทชินบัญชรเนาะ ปุตตะกาโม ละเภ ปุตตัง ธนะกาโม ละเภ ธนัง อัตถิกาเย กายะยายะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยะมะราชาโน ท้าวเวสสุวรรณโน มะระณัง สุขัง อะระหัง สุขะโต นะโม พุทธายะ นี่นะครับ อันเนี้ยบทชินบัญชรเนี่ย เวลาขึ้นต้น มันจะขึ้นต้นด้วย ปุตตะกาโม ละเภ ปุตตัง เนาะ ถ้ามันจบไปแล้ว เปิ้นก็จะว่า ปาสยาสนากาตา พุทธาน ว่าจ๋นจบ โอ้ โอ้ ยาวเหมือนกั๋นนะ แหม ว่าได้หมด โอ้ย ตังท่านผู้ฟังนะ ว่าได้หมดละ บารมีเจ้า ครูบาเจ้าศรีวิชัย บารมี 30 ทัศนี่ เมื่อค่ำเมื่อคืนนี่จะไปลืมนะครับ ไหว้หาคุณพ่อคุณแม่แล้วก็จะไปลืม ไหว้กว่าบารมี 30 ทัศของครูบาเจ้าศรีวิชัยนี่ ว่าบ่ต้อง บางคนเปิ้นจ๋ำเนาะ อย่างป้อหนานนี่สบายจ๋ำแล้ว จ๋ำละ บ่ต้องผ่อแบบเลย นะ บ่ต้องผ่อแบบเลย นะ สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแปดลำ วิริยะบารมีอ้อมละ บังลี ศีละบารมีบังหอกละ เมตตาบารมี ผ้าแป้ตังปืน ตานะบารมีเป๋นผืนตังต่อ อุเบกขาบารมีหินก่อเป๋นเวียง สัจจะบารมีแปดตังบังลีเป๋นไม้ใต้ ขันติบารมีก๋ายเป๋นหอกดาบ บังนามาได้ปืนพาย ทิฏฐานะบารมีผันผลักไปทุกแห่ง แข็งแข็งแรงแรง ผลักฝูงหมู่มารผีสางพายเปรต ทุกทวีภพ ติดปังป้ายนี่ นางธรณีอัศจรรย์ สวยเสมือนป่า มีข้างๆ น้ำไหลที่นองกว้างต่อกว้าง แตกตีฟ้อง นานองนานเนื่อง เป๋นข้าวตอกดอกไม้ ถวายปู๋จา พระแก้วแก่นซ้าย ฉาตัน พระพุทธัง เลยจุมาผายผวด อนุญาตโต้ษ โปรดผู้ข้าแต่หลี แม่นางธรณี อมฤตผลวิธิธาตุ จังหายคากาจังงา สับดินปัวน้ำนาที ลงผ่านฝ่าย ขอพายเฮาตกเต้า พญามารเอาอ้าวผลกั๋ว ขาบยอมือขึ้นตุงหัวใส่เกล้า ผู้การในเลือดจื้อ ลูกศิษย์พระพุทธเจ้า มีบุญสมปานนั้นมา พระพุทธเจ้าจึงจักตั้งปัญญาบารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นหัวก็ได้เก้าจั๊น แสนว่า ลูกปืนจังมาเสมือนมนต์ฝนแสนหาก ก็บ่จักมาใก้ได้ ข้าพเจ้าเลย พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะ แม่นางธรณีผู้อยู่เหนือน้ำ ผู้อยู่กลางแผ่นดิน กันข้าระนึกก็เถิงคุณพระปิตา คุณพระมารดา คุณครูบาอาจ๋ารย์ต้านเจ้า คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตังคุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณพระตนภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีก็ดี จงมาฮักษาตังกำหน้าและกำหลัง กำเนี้ย กำหน้ากำหลังนี่แหละ เจ้าศรัทธาตังหลาย ณ วินาทีนี้ ยามนี้ เวลานี้ แต่ดีหลีเจียมเต๊อะ พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆสังฆังรักษา พุทโธพุทธังอรหัง ธัมโมธัมมังอรหัง สังโฆสังฆังอรหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ อายุวัณโณสุขังพลัง นี่ อันนี้บารมี 30 ทัศ ครูบาเจ้าศรีวิชัยนะ เอามาไหว้ทุกคืน ทุกคืน ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เออ เอาไหว้เต๊อะนะครับ เอาไหว้สวดมนต์อย่างนี้เรียบร้อย เฮาก็เจริญภาวนา นะ พุทโธ พุทโธนั่นน่ะ หายใจ๋เข้า หายใจ๋ออก หายใจ๋เข้าลึกๆ หายใจ๋ออก หายใจ๋เข้า หายใจ๋ออก พุทโธ พุทโธ พุทโธไปตลอดเลย นะ หลายๆ รอบ จะไปขี้คร้าน เพราะว่าเฮาบุญ เฮาปรารถนาอันใด มันก็จะได้อันนั้น นะ ถ้าเฮา มันอุทิศส่วนบุญกุศลตี้เฮาได้สวดมนต์เจริญภาวนาเนี่ย ขอเจ้ากรรมนายเวรอะหยังตังหลาย ผีสางมานางลงตี้มันกักมันขัง มันขอหื้อมันได้ปลดได้ป่อย สัตว์ตังหลายก็ขอหื้อมันได้เถิงความสุขกั๋นทุกท่านทุกคน ทุกหมู่ทุกเหล่าอย่างเนี้ย ตังหลายนี่นะ เนี่ย เฮาแผ่ผายาบุญไปหื้อสิ่งเหล่านี้ ป้อแม่ปี้น้องต้านฟังตังหลายนะ สิ่งเหล่านี้แหละ มันจะมาก๊ำจูอุดหนุนเฮา หื้อเฮาได้อยู่สุขสบายนะ เออ ป้อหนานไปหันมาเต๊อะ ป้อแม่ปี้น้องต้านฟัง มันมีอยู่หั้นลายนึ่ง โอ้ น่าสังเวช เออ มีสองลาย บ่ใจ้ลายเดียว คนรวย ป้อแม่ปี้น้องต้านฟัง แม่เปิ้นชอบไปวัด แล้วลูกบ่าวนี่ด่าของแม่เปิ้น ด่าของแม่ ถ้าแม่ออกบ้านไปจะไปวัดนะ ไปหยังวัดอะ ของกิ๋นเต็มตู้เย็นนั่นนี่นะ เขามีเงินหรอ เอาพวกนี้นี่มีเงินหลายร้อยล้านอยู่ บ่ยอมหื้อแม่ไป บ่ยอมเข้าวัด บ่ยอมไหว้พระ โอ้ มันน่าเจื้อ ป้อแม่ปี้น้องต้านฟัง โอ้ เขาเป๋นคนตระหนี่ขี้จิ๊ขี้เหนียวนะ เขามีเงินนักขนาดเลย ผมมันยังบ่ตัดเลย ผมนี่ว่ามันยาวแล้วมัดจุกเอา จุกตังหลังเหมือนแม่ญิง กั๋วเสี้ยงสตางค์ นะ เป๋นผู้จาย แม่ไปวัดด่าของแม่ นะ ด่าของแม่ โอ้ ของกิ๋นเต็มตู้เย็นอะ อะหยังก็มีหั้นหมด จะไปหยังวัดวะ โอ้โห อ้าว เฮาก็บ่จ้างจะว่าเนาะ เออ แล้วมีแหมลายนึ่ง ป้อแม่ปี้น้องต้านฟัง อันนั้นรวยหลายร้อยล้านน่ะ บ่ไปวัดไปวา บ่หื้อตาน หมามายืนใก้ๆ ยังบ่เอาหยังจ้งหื้อกิ๋นเลย แมวหมาแมวยังบ่หื้อสักอย่าง คนก็บ่หื้อ กิ๋นก้าของเขา กิ๋นก้าของเขานะ กิ๋น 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 ถ้าว่าไปตี้ไหนตวยกั๋นกับเปื้อนกับฝูง กับเปื้อนฝูงยกมือไหว้ ไหว้ทำไมอะ วะ เปิ้นสมมุติว่าเปิ้นผ่านหน้าครูบาเจ้าศรีวิชัยเนาะ ขี่รถขับผ่านเนาะ เจ้าหมู่เปิ้นไหว้ ด่าเจ้าหมู่ ไหว้ทำไมอะ น่ะ บ่กิ๋นบ่ตาน ป้อแม่ปี้น้องท่านผู้ฟัง มีเนี่ย มีนะ ในปื้นบ้านล้านนาของเฮานี่มี คือบ่กิ๋นบ่ตาน บ่เผื่อเหลือไปสักคน โอ้ อันนี้เฮาก็กั๋วมากๆ เลย บ่กิ๋นบ่ตานสักอย่าง ซื้อกิ๋นมาอย่างเดียวนะ ซื้อจะกิ๋นหยังกิ๋นของแปงๆ ตุ๊เจ้าบ่เข้าวัดก็ตึงบ่เข้า ตุ๊เจ้าก็ตึงบ่อู้นะ อันนี้แหละป้อแม่ปี้น้องท่านผู้ฟัง ศีลธรรมบ่เข้าในจิตในใจ๋ มาจากป้อจากแม่ ป้อแม่บ่ได้บอกไว้ว่า เออ ลูก เออ ไหว้เน่อ อี้เน่อ นะ ไหว้เน่อ อันนี้ตุ๊เจ้า อันนี้เณรเน่อ อันนี้พระวันเกิดเน่อ อันนี้วัดพระศิวลีเน่อ อันนี้พระเจ้าตันใจ๋เน่อ อันนี้หลวงป้ออุ่นเมือง หลวงป้อขาว วัดอินทขิล สะดือเมืองเน่อ ว่าบอกคือเปิ้นกะ บอกคือลูกคือเต้ากะ เนาะ ถ้าปลูกฝังแต่น้อยๆ มานี่นะ โอ้ รับรองเลย อันนี้ป้อแม่บ่ปลูกฝัง ป้อแม่บ่สอนหื้อเข้าวัด จ๋นได้บ่าเดี่ยวยังมีอยู่ ครอบครัวหมู่นี้นะ มีอยู่ เมาเขาบ่เข้าวัด แม้แต่อยู่ว่าบ่มีอะ บ่มีศาสนา ว่าง่ายๆ อ๋อ มีเขาก็เลี้ยงผีบรรพบุรุษ วันตรุษจีน เออ จีนละ เออ แม่นละ คนไทยเชื้อสายจีน เออ วันตรุษจีนอะ ไหว้เจ้าวัดผีบรรพบุรุษอะ ไหว้ตันนะ เนี่ย อันจะไปบริจาคนู่นนี่นั่น โอ้ สตางค์นี่นักได้เลย เมียจะไปเลี้ยงโรงทาน จะเอาหันหมาหันแมวอยู่ข้างตาง บ่หื้อกิ๋นสักอย่าง อันนี้เปิ้นบอกว่ากิ๋นบุญเก่า ป้อแม่ปี้น้องท่านฟัง กิ๋นบุญเก่า บุญเก่ามี เออ มากิ๋นได้สตางค์มี สตางค์ปะเลอะนะ เออ นี่แหละ ป้อแม่ปี้น้องท่านฟัง มันมีนะ ในล้านนาของนั่นนะ เออ มี เออ คนฮู้จักขนาดเนี้ย บ่ไหว้เลย เออ เมีย พระสงฆ์พระเจ้า บ่ฮู้จักพระธรรม พระสงฆ์พระหยัง เข้าวัดเข้าวาตังใด ดอยสุเทพเป๋นอย่างใด วัดในปื้นบ้านล้านนาเป๋นจะใด บ่เข้าใจ๋สักอัน เข้าใจ๋ของเรื่องของบรรพบุรุษของเขาเต้านั้นนะ นะ บ่มีศาสนา ว่าง่ายๆ เมียจะไปไหว้วัดนั้นวัดนี้ จะไปป่อยเคราะห์วัดชัยมงคล เออ มีสักอย่างเลย นะ อันนี้คนอย่างอี้มีนะ ป้อแม่ปี้น้องท่านฟังตังหลาย มี ป้อหนาสลดใจ๋แล้ว โอ้ เขารวยขนาดนี้ ตึงมันหยังสักอย่างบ่สนใจ๋ บ่แจกบ่หื้อใผสักอย่าง หมาแมวตวงก็ตึงบ่หื้อได้กิ๋น เออ เออ เนี่ยมันกิ๋นบุญเก่า ป้อแม่ปี้น้องตี้เขามีเงินใจ๊ เงินใจ๊นะ บุญเก่าป้อแม่เขาเอาไว้หื้อ แล้วป้อแม่เขาบ่สั่งบ่สอนว่าหื้อไหว้เน่อ ไหว้อย่างอั้นเน่อ อย่างอี้เน่อ ทำบุญทำตานอย่างโน้นนี่เน่อ เน่อ บ่มีสักอย่างเลย ป้อแม่ปี้น้องท่านฟัง มี โอ้ นี่แหละ เปิ้นว่าเกิดมาเสียจาติเกิดแต๊ๆ เลย ก็แล้วแต่เนาะ เปิ้นชอบอย่างอั้นเขาก็ เอานี่อย่าไปบอกเปิ้นบ่ได้นะ แล้วแต่เปิ้นจะมีจิตใต้สำนึกว่า โอ้ กิ๋นตานนู่นนี่นั่น มันก็แล้วแต่เปิ้นนะ เฮาบ่ต้องไปสนใจ๋ว่า โอ้ กิ๋นเน่อตานเน่อ บ่ต้องบอกอะ เปิ้นฮู้ เปิ้นหัน ในอินเทอร์เน็ต เฟซบุ๊ก ในนู่นนี่นั่น เปิ้นฮู้ เปิ้นหันกั๋นหมด มาทำบุญอย่างใดเนี่ย อย่างใด ผีสางมานั่งดวงดวงวิญญาณมันมีแต๊ก่ออี้นะ เจ้ากรรมนายเวรมีแต๊ก่ออี้นะ เคราะห์กรรมมันมีแต๊ก่ออี้นะ เออ นี่แหละ คนมันบ่ไหว้ มันวัดบ่เข้า พระเจ้าบ่ไหว้เนี่ยนะ มีเนี่ย ป้อแม่ปี้น้องท่านฟัง มีหลายตวยตี้ป้อหนานฮู้จักนี่นะ มี แต่ป้อหนานก็บ่ได้ว่าหยังเขา ปล่อยเขา เฮาอู้เขาเนี่ยบ่เถิง 10 กำไปเต๊อะ เออ ไปไหน เออ จบ เออ กิ๋นข้าวกะ เออ ไปหั้นไปนี่ กะนะ จะไปสนทนาว่าเหมือนนี่บ่มีตางอะ นะ อู้บ่เถิง 10 กำ ว่าง่ายๆ อะ เออ เพราะศีลบ่เสมอกั๋น เขาบ่มีศีลนะยังอะ หยังสักอย่างอะ บ่เผื่อบ่แผ่ใผสักคน กิ๋นของเขาคนเดียว นอนของเขาคนเดียว อยู่ของเขาคนเดียว แม้แต่มิตรเพื่อนฝูงยังบ่ใค่มี ป้อแม่ปี้น้องคนกลุ่มนี้นะ เขาจะอยู่แบบ อย่างใดอะ อยู่เงียบๆ คนเดียวเขาอะ อยู่เงียบๆ คนเดียวเขา เขาบ่เกี่ยวใผสักคนอะ ขนาดสายปี้สายน้อง ว่าง่ายๆ อ๋อ สายปี้สายน้องสายญาติเนี่ยเขายัง ถ้าคนไหนสายญาติคนไหนตี้ไปทำบุญทำตานเนี่ย คนกลุ่มนี้จะบ่ค่อยอู้ตวยเลย คือเขาบ่ไหว้ วัดบ่เข้าพระเจ้าบ่ไหว้นี่นะ แม้แต่ญาติเขา เขาก็ยังบ่ใค่อู้ เพราะว่าจริตบ่ตรงกั๋น ญาติคนนึ่งชอบไปกิ๋นไปตาน ป่อยป๋าป่อยนกอย่าง ญาติคนนึ่ง เออ กูบ่ไปสักคน กูจะกิ๋นคนเดียวกูเนี่ย นี่แหละพ่อแม่พี่น้องท่านฟัง อันนี้มีแต๊ๆ นะ นะครับ มีแต๊ๆ นะ นะครับ อันนี้ปื๊นบ้านล้านนาของเฮา มันมีนะครับ คนบ่ไหว้บ่สาพระสงฆ์องค์เจ้าเนาะ เฮาบ่ไหว้ผ้า ไหว้ตุ๊ เฮาก็ไหว้ผ้าเหลืองเนาะ ไหว้ผ้าเหลืองตี้เปิ้นนุ่ง เปิ้นเป๋นจีวรอะหยังตังหลาย เฮาบ่นอบตุ๊เจ้าก็เอาหื้อได้ไหว้ผ้าเหลืองของเปิ้นนะ อาจจะไปกึ๊ดหยังนัก เฮาตึงวันนี้เฮายืมร่างเปิ้นมาใจ๊นะ ต้องไปกั๋นทุกคนนะ พระพุทธเจ้าเปิ้นมีบุญล้นฟ้าล้นแผ่นดิน เปิ้นยังจากโลกนี้ไปนะ เฮาเป๋นใผ เฮาก็ต้องไปเหมือนกั๋นกู้คนนะ เออ ใก้เวลาจะเถิงเวลาแล้วเน่อ วันนี้ป้อหนานได้มาอู้มาจ๋ากับป้อแม่ปี้น้องท่านผู้ฟังนะ สัพเพเหระเล็กๆ น้อยๆ เมินละบ่ได้อู้รายก๋านนะครับ วันนี้พอดีไปปะกับท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ไปแต่เจ๊านี่เปิ้นบอกว่า อัดเสียงส่งพ่องกะ ลักปิ้ง เฮาก็เลยทำ ตั้งนี้ไปก็จะทำละ ทำนะครับ จะออกรายก๋านเรื่อยๆ นะ ถ้าบ่มีก๋านมีงานเปิ้นได้ถ่ายทอดหยังก็คงจะได้ยินเสียงป้อหนานเน่อ เออ นี่แหละครับ ดีแต๊ๆ เลยนะครับ เออ ฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญานี่ มื้อจันทร์วันดีนี่ โอ้ คนมาถามลอ ป้อหนานจะเป๊กตุ๊บวชพระคืนวันใหม่นะ ทำศาลพระภูมิ ตั้งศาลพระภูมิเนี่ย จะกิ๋นแขกแต่งงานเนี่ย มื้อจันทร์วันดี อันไหนมันดี อันไหนบ่ดีนะ ก็โทรมาถามดู โทรถามป้อหนานนะ ตึงวันนี้ก็ลูกค้านักขนาดเลย ตี้บ้านป้อหนาน ตี้ร้านป้อหนานนี่นะ โอ้ บางวันนี่มากั๋นนักเลย นี่บ่ใจ้ขี้โม้ขี้บุลมนะ มาแต๊ๆ ว่าเฮาว่ามันพูกกั๋นปอ เออ จะมาวันนี้วะ ก็แล้วแต่ท่านเลยลอ บางเตื้อเฮาก็ติดเนาะ แขกเยอะแล้วไป เฮาก็บ่อยากจะฮับ เพราะมันยังไงอะ มันต้องมารอกั๋นอะ เออ เปิ้นมาลดเอาน้ำขมิ้นส้มป่อย เปิ้นมาสละสลง มาลดเคราะห์ลดภัยน่ะ มาซื้อ มาปู๋จาเตียนเนี่ย มาถามมื้อจันทร์วันดี กิ๋นแขกแต่งงานเนี่ย เป๊กตุ๊บวชพระคืนวันใหม่ ตั้งศาลพระภูมิอย่างตังหลายนี่ เปิ้นมาถามโลก ป้อแม่ปี้น้องท่านฟัง มาถามป้อหนานนะ มาถามป้อหนาน มาเจรจาพาทีเรื่องราวตังหลายนะ ก็เป๋นสิ่งดี ป้อแม่ปี้น้องท่านผู้ฟัง หาได้ยากเน่อ เพราะน้อยป้อหนานตี้มาทำเหมือนป้อหนานไกรสรเนี่ยนะ เพราะว่ามันบ่ค่อยมีตี้ไหน เพราะอย่างใด มีเหมือนกั๋น แต่เขาบ่มีศีลจ๋ำ ว่าง่ายๆ อ๋อ อย่างป้อหนานเนี่ย เวลาโดนของตุ๊ลงของร้าย ผีใส่คนใส่ ลมพัดลมเพเนี่ย กิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลงเนี่ย ว่าถูกของไหมนะ ผีตักผีตอนเนี่ยนะ ป้อหนานเอาธรณีสารนะ ธรณีสารเอกนี่ เสกใส่ส้มป่อยหื้อไปเลยนะครับ เขียนรูปยันต์พระไตรปิฎกครอบจักรวาล เอาไปหื้อใส่จื้อเขา แล้วเอาหื้อเขาไปเลย โอ้ สบายเลย ป้อแม่ปี้น้องท่านฟัง ในล้านนานี่หายากเลย ตี้จะทำแบบนี้นะ ป้อหนานทำนี่ เขามานี่ โอ้ สบาย สบายเลย ทำปุ๊บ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  ทำเสร็จละ บ่ต้องเอาแบบมาผ่อเลยนะ ทำ เวลาเสกน้ำมนต์ ธรณีสารน้ำมนต์อย่างตังหลายนี่ แก้น้ำมนต์ส้มป่อยแก้ มนต์ส้มป่อยแก้กะ เอาหื้อเขาไปสัก เอาดำหัวอะไร ผีใส่ลมใส่ลมพัดลมเพอย่างตังหลายนะ โอ้ ง่ายเลย ป้อแม่ปี้น้องท่านฟัง มากั๋นทำกั๋นเยอะแต๊เลยนะ ก็ขอบคุณยินดีเน่อ ท่านผู้ฟังตังหลายตี้ฟังป้อหนานไกรสรอยู่นะครับ ป้อหนานบ่ได้หายไปไหน ก็ท่านพระอาจารย์เปิ้น วัดฝายหินเปิ้นก็เอาออกเป๋นเตื้อเป๋นเตื้ออยู่ มันเป๋นเทปเก่า ก็สุมาตวย วันนี้จะเริ่มต้นละ เริ่มต้นหื้อละ มันจะใก้เข้าพรรษาเนาะ เฮาก็จะอู้เรื่องฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญานี่ จารีตฮีตฮอยบ้านเฮาเมืองเฮานี่ นะครับ เออ จารีตฮีตฮอยบ้านเฮาเมืองเฮาเป๋นจาใดนี่ เฮาก็จะได้เอามาอู้มาสาธยายมาหื้อท่านตังหลายได้ยินได้ฟังกั๋นนะครับ วันนี้เหลือเวลาแหม 3-4 นาทีนะครับ จะได้คืนเวลาหื้อตางสถานีเปิ้นไปเน่อ วันติ๊ดหน้าถ้าบ่ติดถ่ายทอดหยังก็มากั๋น มาฟังกั๋นเน่อ ในรายก๋านสะปะเรื่องเมืองล้านนานะครับ ป้อจ๋ารย์ป้อหนานไกรสรเน่อ ยินดีต้อนฮับทุกท่านทุกคนนะครับ ตี้ ในปื๊นบ้านล้านนาของเฮานะครับ ก๋านตี้มาอู้มาจ๋าเนี่ย เฮาก็ต้องมาเอาเรื่องราวตี้มันเป๋นสาระประโยชน์หื้อกับจาวบ้านจาวเมืองตังหลาย ได้ยินได้ฟังกั๋นเนาะ นะ ได้ยินได้ฟังกั๋น ก็ม่วนดีนะ คนเฒ่าคนแก่เปิ้นก็ว่า โอ้ ดีเต๊อะ ดีนะป้อเนาะ ตี้ว่ามาอู้มาจ๋าหื้อได้ยินได้ฟัง มันก็ม่วนดีนะ คนเฒ่าคนแก่ก็จะบ่ได้ง่อมเนาะ บ่ได้ง่อมได้เหงานะครับ ก็เป๋นสิ่งดีๆ นะครับ ก็วันนี้จะได้คืนเวลาหื้อตางสถานีเปิ้นไปเน่อ อาทิตย์หน้าก็ปะกั๋นใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ